আমার ফুয়া গেল কই? ও মারু। মারুফ রে। ও মারু। মারুফ গেল কই? মারুফ। ও মারুফ। ইয়াল্লা, ওই নি আমার ফুয়া। ও মারু। ও মারু। মারু। ওই, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কেউ মরছে না রে পুত রে, কেউ মরছে না। তুই ইনো হুতিছস কিতার লাগি? ও গুলাম, ও গুলাম। ঘর থাকি বেড়া রে বেটা। বাবা রে বো, ও বাবা, বউত দিনে অরিজিনাল ঔষধ পাইছি, বুঝছো নি? কাইল একটা খাইয়া দেখি ঘুম ঘুম করে, যে আরাম অইছে, বুঝছো নি? বাদে রাইত ঘুমাইবার আগে একলগে চাইরটা খাইলিছি। ওই দেখো ঔষধ। হ্যাঁ? দেখি, দেখি, কি জাত ঔষধ খাইছস? যে বালা ঔষধ বাবা, যেনো খাইতই, অনো ঘুমাইও। কয়টা খাইছস? চাইরটা। ও নাউজুবিল্লাহ রে, ও গুলাম, ঘুমর ঔষধ চাইরটা খাইলিছস, ও বেবাটের ঘরর বেবাট, ওইগুন কিতা করলে? ঘুমর অইলেও বালা আছে বা, খাইলেও ঘুমাইও। হুঙ্গা বেদিশার ঘরর বেদিশা, ঘুমর গুলি যেন চাইরটা খাইলে, মাথা পাগল অই যিবে। মাই গো মাই, মাথা পাগল না। ঔষধ খাইয়া বেদনা কুনবায় যায়, কইতাম পারি না। আব্বা। দিন না রাইত। ও আব্বা, আসসালামু আলাইকুম আব্বা, ভালা আছইন নি? আসসালামু আলাইকুম। আব্বা, ভালা আছইন নি? ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। দেখরায়নি আমার কইলজার টুকরা ফুড়ি, কইলজার টুকরা দামান আইছে রে বাবা রে। তুমরা ভালা আছো নি? ইয়া মালিক। আম্মা, আপনে ভালা আছইন নি? ওরে পুত, ভালা আছি, তুমি তাইন ভালা আছো নি? আইতে কুনু অসুবিধা অইছে নি? জি না আম্মা, আইতে কুনু অসুবিধা অইছে না। তে যাও রে পুত, হ্যাঁ? তাকা না রে, তাকা না রে, তাকা না রে, আমার পুতরা বেটা দেখা যায়, ভালা আছো নি রে পুত? ওই রে পুতরা বেটা ভালা আছি। মুরগির কয় জবো করছে না, আমি আমার ফার্মে মুড়ি গুড়ি খাই না। হ্যাঁ? দেখাও যায়। কিতা মাতো? তোর পুতরা নি, তোর তালই। ওই রে তালই, মুরগা জবো করছো নি? ওই রে পুত, হকলতা জবো করছি, মুরগা উরগা রানছি, তুমি যেতা চাইবায় অতা পাইবায়। বুঝছো নি দামান? আল্লাহ, আমার দামান কিতা হুকাই গেছে লাগে নি। ঠিক করেছ না, মজা না অইলে আমি খাইতাম না, উস্তা বাড়ি ফালাই দিই। ইয়া আল্লাহ। আমি বাড়িতে ওটা খাইতে পারি না। খাওয়া করে নানি, আমার কাছে এই গুল্লি একটা নিও। ওগু খাইলে দেবা নে, তোমার বেদনা কমি দিব। ইয়া মালিক। ঘুমর গুল্লি চাইরটা খাইছে, ঘুমর গুল্লি চাইরটা খাইছে, কত বড় ব্যাপার। আব্বা, আসসালামু আলাইকুম। আম্মা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বা, আমি কিছু বুঝলাম না। আমরা আওয়ার খবর পাইয়া দেখি কমজাত অকল আইছইন। সাদিয়া, তুই কারে কমজাত কইছস? তোর দেখি দিন দিন তুতা লাম্বা অইযার। সাদিয়া, এক কাম করো, চলো বাড়িত যাইগি, তারা তারা থাকউক। চলে, না, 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 ইটা তো ঠিক না। তুমি কইলায় তুমার হউর বাড়ি আইলে বড় লাল মুরগ জবো করি খাওয়াইবায়। ও না খাওয়াইয়া তা ছোট লোক অকল ভিক্ষা করিয়া যাইতায়গি। তুমি মুখ বন্ধ। এই যাও, মুখ বন্ধ করলাম, আর পারতাম না। ইয়াল্লা, ইয়াল্লা, দামান, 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 রাগ করিও না, রাগ করিও না, আমি তারারে বিদায় কররাম। সুমনা, তুমি তুমার জামাই লইয়া যাওগি, তুমার জামাই গরিব, তুমি তাইন ছোট লোক, তুমি তারার লগে তাল মিলাইয়া পারবায় নি, কও চাই। বুঝছি আব্বা, আমরা যাইরাম গি। এরে, চলো। ও বেটি সুমনা, উবা রও, তারা থাকউক না। কষ্ট করি তুমার জাগা আইছে, কালকে যাইবো দিন, আজকে থাকিয়া। কিন্তু ঠিক আছে, আজকের দিন তারা থাকি যাউক, কিন্তু কাইল যেন যায়গি, ছোট লোক অকলর মুখ দেখতে আমার ভালা লাগে না। ওই গো মাই, কাইল যাইবোগি, কাইল যাইবোগি, থাকতো না, থাকতো না, দামান, আ, ঘুরো, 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 আ গো মাই, ঘুরো, ঘুরো, দামান, ইয়াল্লা, আমার দামান আইছে কষ্ট করি রে, যা মালিক, নিজে গিয়া কুন্তা বানাইয়া দে, নিজে গিয়া কুন্তা বানাইয়া দে, আমার দামান যে কষ্ট করি। কি রে, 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 ঘুরো। ঘুরি বকলাম দেখতে পারি না। কিন্তু তেন মারিয়া গেছে। কে ধরিস না? তুই করে কিতা হামলে গুয়ালি? কিতা মারছিস? তাই আমি তোর কিতা লইনি? তাইলে না। ঠিক না? তিনজন না। তাইলে করে ভাই, বিয়ার দিন দেখছত না নি? কি সুন্দর স্যুট করে পিন্দে যাবে, হ্যাঁ? তুই বাজার কিলা? হাত নি কিতা? খাই। কিতা খাই? খাই রে, সাইডটা খাইছিলাম। আহ, বেদনা কিছু নিরাই হইছে। বুঝলে চৌকে দেখি না। খানা কিনা, ওরা খানা ঢুকে গেছে, বুঝলো? আমি পারতাম না, লো, আমি দেখাবো। খাবার তো রাতে। চিনো না, কেনে লিয়া যা। অনেক কিছু ওরে। মেহমানের খেদমত করিও। চিনো না। বুঝলে, আগে বাড়ি কামলা বুয়া বিকু। আমার লগে মিলতে নাই তো, তুমি চিনো। যা, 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 আল্লাহ, আল্লাহ, আল্লাহ। এ যা, তুই নাস্তা উস্তার ব্যবস্থা কর। আমার দামান্দর লাগি নাস্তার ব্যবস্থা কর, কর, যা। এত গরম, আপনি এসি লাগাইছইন না নি? এসি রে বুঝ লাগাইতাম, ও লাগাই দিমু। ইবার লাগাই দিমু, আল্লাহ, যা। আমি আমার রুমে রুমে এসি লাগাইছি। হ্যাঁ। এই, তুই বা মাঝখানে চাপলি যেতে পার। কিন্তু দেখ না, তুই নিজা। বাজান, তুমি কিতা খাইবা? আইয়ে বইতে পেলাম না, মাথা আরম্ভ করছো। আমরা তো না তেমন কুন্তা খাই না। গরুর মাংস হইতে পেলে না, দেশি মুরগর রান্ধার আমি কুন্তাও খাই না। আচ্ছা রে পুত, খাইবা, সবতার ব্যবস্থা করলাম তার লইয়ে। আব্বা, ইগুর কথায় কান দিবা না। না রে বা, আমার পুতরা বেটায় মনে যেতা চায় তা খাইবো। না নি বা পুতরা বেটায়, ই। ওই রে বা পুতরা বেটা, আর তুমি বেশি হাত লাড়াইও না, তোমার হাত দেখান খাইলে আর না। এই, তোরে একবার না করলাম, ই উল্টা পাল্টা লয়ে ডাকতে না। তে কিতা, ও ডাকতাম নি? এই, ই তোর তালই, তালই ডাকিস। তুমি না বেড়া কথা আমি ডাকিলাই। ইয়া মালিক, আচ্ছা রে বাবা, বারবার দূরে দূরে, ও বেটি, যা তুই নু বই থাকলে কেনে? গিয়া আমার দামান্দর লাগি কুন্তা তৈয়ার কর, যা, যা তোর মার লগে যা দে। জি, জি। দামান, টেনশন করিও না বো। আর ও বা মনাই, তুমি এক কাম করো, তুমিও যাওয়ার দরকার নাই। আমার দামান্দর আবার কাজ কাম করিয়া অভ্যাস নাই। তুমি অনো থাকো, আমার দামান যতদিন আছইন, তুমি একটু কাজ কামো সাথ দিবায়। বাড়ির আশেপাশে কাজ আছে না নি, হকলতার একটু হেল্পও করবায় রে বাবা। জি আচ্ছা আব্বা। আচ্ছা, আচ্ছা, ঠিক আছে। বাবা, দামান আও, তুমি তাই তোমার রুমো যাও। আও, আও, আও। তুমি ওটারে বাবা তো, তুই আমার নইলে একটু কাজ কাম আছে করো বেটা। কাম করলে আজ করে না, কাম করলে আজ করে না। আও ভাই, আও, আও, দামান আও, আও, আও। আমার পেট টিপাই দে, শান্তি। লড়ে ধরে যে পেট টিপাই দে, আমার পেট বিষ করে। ঢং করে নাকি তো তাহলে ওর ভাই? চিত্তে লোক নিবে পারি না, গরিব কোন না, ছোট লোক। কি করে তুমি পেট টিপাই দিও? আমি কিলান দিমু, হোসেন পাও টিপাই? হ্যাঁ? আরে রে! কিতা অইছে? কিতা অইছে? ও, দেখো যে পাও টিপাই, আমার পাও টিপাই দিন না। আমার এখানে লেগে যায়। কিতা সমস্যা? হ্যাঁ? আমার দেওরে কইছে দুইটা পাও টিপা দিলে কিতা সমস্যা অইবো? কিতা প্রবলেম অইবো? আমি তো বুঝলাম না। সাদিয়া, এ ছোট মানুষ, আমি তার বড় অইমু নানি। তো ছোট মানুষ অইলে করি, কিতা অইছে এখন? আচ্ছা, ঠিক আছে বইন, আমি টিপা দিলাম। যাও, টিপা দেও গি। নিচে বও না। এই, কুনো বইরা তুমি, কুনো? ইনো বওয়ার মতো তোমার যোগ্যতা আছে নি? নিচে বও। দেও, টিপা দেও। দেও, টিপা দেও। দেও, তোমার যদি কিছু লাগে না, নিচে ঢুকে আমার ডাক দিও, হ্যাঁ? আমার দুধ দিও গো, যা, ফ্রিজ থাকি। জুস খাইতায় নি? আচ্ছা, ঠিক আছে। হ্যাঁ। তোমার লাগি জুস পাঠাইরাম বাবা। সুন্দর করে টিপা। ওই না। ওই তো, যে বালা, গরিব অইলে বালা আছে, মন বালা আছে তোমার। কেউ বুঝে না কারো দোষ, টাকার জন্য সবাই বেহুশ। আরে মানুষ, সময় থাকতে আনো তোমার ভিতরে হুশ, শুধু টাকার জন্য হইও না বেহুশ। ইয়াল্লা, ইয়াল্লা, মাতিস না। আসসালামু আলাইকুম দরবেশ বাবা। ওহে মানব, জীবন বড় অদ্ভুত, যেখানো ভালোবাসা, ওখানোই সম্পর্ক নষ্ট। কুন্তা বুঝলাম না। আমারে কুন্তা কইরা নি দরবেশ বাবা, আমি তো আপনার কথা কুন্তাও বুঝলাম না। দরবেশ বাবায় মনে হয় আমারে কইরা। ও দরবেশ বাবা, পুরানা ঔষধ খাইতে খাইতে বিয়াঙ্গাজ কুনু কাম করে না। নতুন কুনু ঔষধ আইছে নি? দূর গুলাম, দূর গুলাম, আমি বুঝি তোরে কইরাম না। কুনবা গা আমারে দরবেশ বাবায় মনের কথা কইরা, মানে আমারে কুন্তা কইরা নি। ভাঙ্গিয়া কইলে বলদেও বুঝে। তবে হ্যাঁ, তোর কপালো অনেক কষ্ট আছে রে বাছাধন। হ্যাঁ, কষ্ট, কষ্ট কইয়া লাভ নাই। রাইত বইতাম পারি না, হুততাম পারি না, বেদনা, বেদনার যন্ত্রণায় আর সহ্য অয় না। ঘরো আরো তিন বেদনা। দূর গুলাম, দূর গুলাম, তাবা মারি একবারে নানি গাইল দাঁত লড়াই ফেলাই দিমু, হকল মাতো লুকমা দে। ও তার লাগি তোর বেদনা সারে না, গুলাম বাচ্চা কুবাড়ি রে রে। আমার পিছনে যে কইরা দুঃখ আছে, তা গানা রে। মন্তাজ আলীর টেকার অভাব নাই, ধন সম্পত্তির অভাব নাই, এর বাদে মন্তাজ আলীর যে দামান, ইতা লাখ লাখ মিলিয়নপতি। মন্তাজ আলীর দুঃখ কষ্ট থাকতো কেনে? কঠিন কাজ সহজ করাত গেলে নিশ্চয় ই কাজ আর ভালা অইতো নায় রে বাছাধন। বুঝলাম না, দরবেশ বাবা, আপনে কিতা ইঙ্গিত কররা? আগা গুড়ি কুন্তা আমি বুঝলাম না আপনার মাতর। বাবা, হ্যাঁ? বুঝো না নি বা, তুমার মাঝে যে দুই নজর আছে, অউ মনে অয় ইঙ্গিত কররা। ইয়া মালিক, ইয়া মালিক, বেদনা বাড়াইলাই, বেদনা বাড়াইলিমু। বেদনার ঘরর বেদনা গাওয়া বার পণ্ডিত। হকল মাতো মাতস কেনে, আমার মাঝে কিতারে দুই নজরি? মুখ বন্ধ করইলে আমি বুঝি যে দরবেশ বাবার কথা। আমি আল্লাহর পাগল মানুষ, তবে দুনিয়ার সব হাল হকিকত বুঝাত চাই না, বুঝাত চাই না। বুঝলাম না। ও দরবেশ বাবা, দরবেশ বাবা, ইদিকে গেলা গি? হ্যাঁ? আমার বেদনার কথা কুন্তা কইয়া গেলা না? কুনু মালিশ উলিশ আইলো নি নতুন? কানো আইছে নি মালিশ আর কি, কিতা মাতরে? দরবেশ বাবা, এনে কিতা ইঙ্গিত দিয়া গেলা, কুন্তা বুঝলাম না, আচ্ছা। আমারে কইরা আমার বুলে দুঃখ আছে। মন্তাজ আলীর এ জীবনে কুনু দুঃখ আছে নি? টেকা পয়সা, বাড়ি গাড়ি, কুন্তার অভাব নাই। এর বাদে দামান কুটিপতি ধরিয়া নিতায় পারু। আয় আমার লগে, আয়। আয়, কোমর ফালাই দিলে বেদনা, বেদনা কইরা। আয়। এত মায়ার মানুষ তুমি ভুলিতে পারিলে, না, তোমারে ভুলিতে গেলে বাড়ে যন্ত্রণা। অল্প বয়সে প্রেম শিখাইয়া প্রাণে মাইরাছো। আফজল, আফজল। তে কই যা? কিতা গিয়ে? যা। কও। খেলাইতে নি? খেলাইতে। ওই দেখ, ছোট লোকে কাম করে। ওগুরে লইয়া খেলাইতে পারবে। না রে, না, আমি তো ঢোলক দেখতে পারি না, এটা লোকে গন্ধ করে, গুড়ি ভিতরে। আবে, হুন ভাই। তুই গিয়া ও শাটো ধরি টান মার। যে মজার খেলা অইব, শাটো ধরি টানিলা। মজা লাগবে নি? ঠিক। কিতা রে ভাই? কিতা অইছে? ঢং কররায় নি আমার লগে? তোমার লগে ঢং করতাম কিতা? তুমি ছোট লোক, একবারে গরিব, কাম করে না। ও মা, তোমার মাঝে আমার কাপড় ধুইয়া আছে, কিন্তু ধুইয়া দিও গিয়া। আচ্ছা রে ভাই, ধুইয়া দিমু। যা কাম করে যা। দেখো মা। যা কাম করে না। এই যাও না। তে তো ডলি করে বকলাম দেখতে পারি না, গন্ধ করে। আর আমাদের মাঝে নাই না। সাবন, powder, Saint paint কিনতে পারি না। ওগুনি আতে গিয়া মা তোমার কাপড় ধুইয়া দিও, দিও ভাই। এরে, তুমি কষ্ট পাইও না, আমি জানি সব দোষ আমার। না রে বউ, তোমার কুনু দোষ নাই, সব দোষ অইলো গি আমার ভাগ্যর, আমার কপালর। আমার টেকা পয়সা নাই, যদি না আজকে আমার টেকা পয়সা থাকতো, তাইলে কেউ আমার লগে ইলা ব্যবহার করলো না। এরে, তারা যেতা লইয়া অহংকার কররা, ইতা অহংকার একদিন ভাঙবো। আর আমার ছোট বইনর জামাই টেকাওয়ালা দেখিয়া আমার আব্বায় তানরে মায়া করে। আমি ইতা সবতা বুঝি, তুমি মন খারাপ করিও না। এরপরেও আমি আমার আব্বারে জিকাইমু, বুঝছো নি? কেনে তাইন হারপর করইন। না রে বউ, ইলান তুমি আব্বারে জিকাইও না। ইলান যদি তুমি আব্বারে জিকাও, তাইলে আব্বায় কষ্ট পাইবা। কষ্ট পাইলে পাউক্কা। আমার জামাই গরিব অইলেও আমার জামাই আমার গেছে মূল্যবান সম্পদ। বউরে, আমি একটা জিনিস কই, তুমি যে আনি আমারে জান দিয়া মায়া করো, ভালোবাসো, ইখানো আমি দুনিয়ার সবচেয়ে সুখী। আর কে আমারে কিতা কইলো না কইলো, ইতা আমি কেয়ার করি না, ইতা আমি দেখিও না। তুমি আমারে সম্মান দেও, ইজ্জত দেও, অখানউ আমার বেশ। এরে, যেনো তোমার সম্মান নাই, আমার সম্মান নাই, ইনো আমরা থাকতাম না, আমরা কালকে সকালেউ যাইমুগি। সুমনা, ইলান যাইবায় কিলান কও চাইন, ইতা পাগলামি মাতিও না। ইলান যদি যাওগি, তাইলে আমার ভাইরা আইছইন, সাদিয়া আইছে তাইর জামাই লইয়া, তাইর দেওর লইয়া, তারারে রান্দিয়া বান্দিয়া খাওয়াইবো কে? তুমি অতটা চিন্তা করিও না, আব্বা আম্মা আছইন, তারা রান্দিয়া খাওয়াইবা নে। না, না, ইতা পাগলামি মাতিও না। যেহেতু আমরা ইখানো আইছি, তারা যতদিন থাকবা, তুমি তারারে রান্দিয়া বান্দিয়া খাওয়াইও। আমি বারো সব কাম করমু। জানো নি সুমনা, একটা জিনিস কই, আমি আব্বা আম্মা ডাকতে আমার খুব বেশি মন চায়, তো আমার আব্বা আম্মা তো নাই। যখন আমার হউর বাড়ি যাই, তখন আমি মনে করি আমার আম্মারে আব্বারে পাইছি, তখন আমি তারারে ডাকিয়া আমার মনর শান্তি মিলে, মনর তৃপ্তি মিটে। এরে, তুমি তো তারারে নিজর মা বাপর লাখান দেখো, কিন্তু তারা তোমারে আপন ভাবে না। ওই যে দেখরায়, ওই যে টিল্লা, ইগু অইলো গি মনুপুরর টিল্লা। ইয়ার লগে যত বান্দর, যত বান্দর আছিল জামার ভিতরে, ইতা দিনে সবরে মানষর খানি টানি লইয়া যাইতো গি, তার বাড়ি অখন নাই আখালি। না, ই তোমার ই পারে মেয়ে বেমারি আমারে জোর করে কোন দুঃখ? ইয়া মালিক, আইও রে বাবু, তুই আবার দিন না করি, ইটা দূরে না খালা খালা। মালিক আল্লাহ। তুই লগলি, তার লাগি। তুমি দিনের বেলা যাইতে আমার দিন। আল্লাহ। আসসালামু আলাইকুম চাচা, আমারে চিনছইন নি? আমি আন্দু মিয়া, গাঁওর ফাউল ফুয়া। গাঁওর ফাউল ফুয়া? দূর আল্লাহ, আল্লাহ, ইটা আবার কুন ডিগ্রি লাগাইলে? হ্যাঁ, গাঁওর ফাউল ফুয়া। ও বা, নতুন কুনু ঔষধ আইছে নি গাঁওত? পুরানা ঔষধে খাইয়া আর কাম করের না। বেদনা, রাইত থাকি বেদনা আরো সাতা। নাই না, গন্ধ। বারো মাইয়া বেমারি। গাঁওত বুলে নয়া ঔষধ আইছে নি ফার্মেসিত। পরে তোর পরে ফার্মেসিত আস না কেনে? ওই তা লই যা। তোমার ওই বুয়া করে পাল্টাও না কেনে? বারে বা। আসসালামু আলাইকুম। সাদিয়া বা দেখা যায়। হ্যাঁ? অনো যেন দুলাভাই না কিতা? দুলাভাই, আমারে চিনছইন নি? আমি আন্দু মিয়া, গাঁওর ফাউল ফুয়া। অয়, অয়। ও তোর দুলাভাই, পয়সার কুনু অভাব নাই, বিরাট বড় লোক। অয়, কইতে পারস বিরাট বড় লোক আমার দামান, ধন সম্পদ, বাড়ি গাড়ি কুনটার অভাব নাই। এর লাগি আমার দামান্দর চেহারা বায় চাইয়া দেখরে নানি, খালি ঝলমল ঝলমল করের। আমার সোনার টুকরা দামান। ও তালই ভাই। তালই ভাই না, তালই। ও তালই, ও তালই। খালি বড় লোক দামান্দর পরিচয় করি দিলা। আমি যেন তোমার পুতরা, ইখান পরিচয় করি দেও না কেনে? ও বাবা, আমার পরিচয় তো, আমি যে বেদনা, মন্তাজ আলীর হেশর তরফার ফুয়া। ইয়া মালিক, ইয়া মালিক, বন কর। ও আমার ফুয়া বেদনা, আমার গুলাম, আর ও আমার পুতরা। ওই পুতরা না তালই, আমার পরিচয় দেওয়া লাগতো না, আমি আমার পরিচয় দিলাম। আমার নাম আফজল, বিশিষ্ট বড় লোকর ভাই আমি। উবা রে বা, আমি বুঝি দেন, আমার চাচার পুতরা, আমার তালইর ঘরর ভাই। ও চাচা, তাইন আইলা দেখা যায়, আমরার বড় দুলাভাই কই, সুমনা আফার জামাই? আল্লাহ রে আল্লাহ, বলকে খারাপ পেটর ফুয়া, বালা একটা সময়র মাঝে কেনে আইয়া আমরার আনন্দর মাঝে কষ্ট দিলে। ই ছোট লোকর নাম মুখে লস না, গুলামর গুলাম কুবারি। আন্দু, তোর মাঝে একটা সমস্যা কিতা জানোস নি? তুই জাগা বেজাগা বুঝোস না, কুন জাগা কুন জিনিস মাতা লাগবো, এই মাতটাও তুই জানোস না। আচ্ছা, বাতে যাইগি, চাচা যাইয়ার গি, আসসালামু আলাইকুম। আচ্ছা। দুলাভাই। এই, দূর বেটা। যা, কুনানো যাইতে যা। আমারে চিনছইন না, আমি আন্দু মিয়া, গাঁওর ফাউল ফুয়া। যাগি রে বা। ও ভাই, আমার বেদনার কথা কইয়া গেলা না, কুনু ঔষধ ঔষধ আইছে নি বা? দূর গুলাম, দূর গুলাম, তোমার এক বেদনা, তোমার এক বেদনা। ও, ওগুলি পাল্টে গেল না কেনে? রাখো তুমি, না, পুতরা। এ, পুতরার লগে কিলা ঢং করে নি তুমি? আব্বা, পুতরা নু, বদনামি অই যাইবো, বুঝো না কেনে? গন্ধ করে, কালা কালা বিলা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আচ্ছা, হবে, হবে, আটো, আটো, যাও। আইয়ো। আটো, আমার, ইয়া আল্লাহ, আমার, মনে হয় ও ছোট ভাই। ইগুন গাঁওর ফাউল। ফালতু, ফালতু, ফালতু। চাই, তাইন কুনানো গিয়া কাম কররা, আমি তানরে খুঁজিয়া পাইরাম না। অউ দেখো, অউ অনো কাম কররা। এরে গো, তুমার কাম এখনো শেষ না নি? না গো, তুমি কেনে এখানে আইলায়? আমি আইছি তুমারে তুকাইতে তুকাইতে আইলাম। এরে, সকাল থাকি আমার গলার মাঝে খুব বেশি বেদনা করে, বুঝায় গলা ভাঙ্গা গলা। এরে, আর কাম করার দরকার নাই, বুঝছো নি? আমার লগে আও, আমি তুমারে আদা দি আর লং দি চা জাল দিয়া দিমু। রং চা খাইলে গলার বেদনা কমবো। না গো, অনো ঘরো গিয়া চা খাইলে অইতো না, বুঝছো নি? আমি অউ সারা ঘাস অগুন সাফ করতে অইবো। আমার এমনেও কমবো না, তুমি যাও। এরে, তুমারে আমি বারবার কইরাম, আও বাড়িত যাইগি। তুমি বাড়িত যাইতে চাও না কেনে? ওগো, বাড়িত গেলে তো তুমার বাপর বাড়ি যেলা মজার মজার খানি খাইরাম, ইলান তো দুইজনে খানি খাইতে পারতাম নায়। আর তুমার বাপর বাড়ি আমার হউর হড়িরে আমি মনে করি আমার নিজর মা বাপ। আমার বাড়িত তো একলা খালি তুমি আর আমি, আমার তো মা বাপ নাই। তুমার বাড়িত যখন থাকি আমি, তখন মনে করি আমার মা বাপরে আমি পাইছি। এরে গো, তুমি না নি আর কষ্ট পাইও না। পয়সা এমন এক জিনিস, যার গেছে টেকা থাকে, হকলর গেছে হে দাম পায়, আর যার গেছে টেকা থাকে না, কেউর গেছে দাম থাকে না। বউরে, আমার না নি এমন পয়সার দরকার নাই, যে পয়সায় মানুষরে মানুষ থাকি অমানুষ বানাইলো। ইতা পয়সা দি কিতা করতাম, তুমি কও চাইন? ইয়া আল্লাহ, দুলাভাই দেখা যায় অখানো। চাচারে দেখিলাম রাস্তাত সাদিয়া আফারে আর তাইনর দামানরে লইয়া নানি পুতরারে লইয়া চক্কর দিরা রে বু। আমি আর তোর আফা যাইতাম আছলাম রে ভাই, আমার শরীলো আরাম নাই, অউ তোর আফা আর আমি গেছি না। বুঝলাম দুলাভাই, তুমি খুব ভালা মানুষ, আসলে তুমার লাখান মানুষ অয় না। অয় রে ভাই, তোর দুলাভাইর লাগি নানি তুই দোয়া করিস। এ আন্দু, তুই এখন কিতা করস? আফা, আন্দু মিয়া গাঁওর ফাউল ফুয়া, আন্দু আন্দু খালি চক্কর দেই। ভাইরে, একটা কথা কই, তুই খুব ভালা একটা ফুয়া, ইলান আন্দু চক্কর দিস না, তোর নামও আন্দু, ইলান যদি তুই আন্দু চক্কর দেস, তাইলে মাইনষে তোরে কিতা কইবো? বাদ কইবো। অখন তোর নানি কামর বয়স যা, তুই একটা কামো লাগ রে ভাই। তুই যদি কামো লাগস নানি, যে কুনু কাম কাজ যদি হিকিলাস, দেখবে তো পয়সার মাল অইছে। ই দুনিয়াত যার পয়সা নাই, তার কুনু দাম নাই রে ভাই। ঠিক আছে দুলাভাই, অখান বুঝে নানি, আমার ভাই জামালে দিলাইছলা হারাইয়া করিমুল্লাত। কইলা তুই গিয়া মোবাইল ঠিক কর, মোবাইলর কাম হিক, দেখবে পয়সার মাল অইযিবে। আমি গিয়া কিতা করি জানো নি, প্লাস আর মাইনাস এখানো করি। ইয়াল্লা, সাতটা বন্নু শেষ নিমিষে, জ্বলিয়া বোম্বাস্টিং মারিছে, আল্লায় বাঁচাইছইন, করিমুল্লা জ্বলছে না। অউ কিতা করলো দুলাভাই, দুইও কানারিত মারছে দুইটা চড়, পয়সা মাইয়া ডাকিলে ডাক দেয় না মিয়া। আর তাবা খাইয়া নানি, আমি কইলাম, "উস্তাদ, কেনে মারলায়?" "ওই তুই কিতা করছত? করছত কিতা? দামি দামি iPhone 16 pro max সাতটা জ্বলাইছত, খরাফর বাইচ্চা।" এক লাত মারছে, ফাতাত নানি বাগাইয়া দিছে করিমুল্লা থাকি। অউ থাকি দুলাভাই নাম লাগাইলাম, আন্দু মিয়া গাঁওর ফাউল ফুয়া। এর লাগিও তো তোর নামর পিছনে নানি বিরাট একটা ইতিহাস। ইতিহাস। আচ্ছা রে ভাই, তে কই যাইতে যাগি রে ভাই। দোয়া করিস আমার লাগি। আচ্ছা, দোয়া। আচ্ছা। আচ্ছা, সালাম আলাইকুম। আন্দু মিয়া গাঁওর ফাউল ফুয়া। দেখো চাইন চাইয়া, অউ গরমর মাঝে লাগাইছে ফ্যান ইন করিয়া, এর মাঝে পিছলা শার্ট, এর মাঝে টাই, ওর মাথার সমস্যা নাই। মাথাত সমস্যা না, হে এমনে অইতা করে। এরে, তুমি উবাও, আমি থুড়া গাছ সাফ করিলাই, এর বাদে যাইমু নে। তোমারে আমি সাথ দেই? না, তুমি সাথ দেওয়া লাগতো না। দেই না, তোমার কষ্ট। তুমি ওখানে আমার চকুর সামনে উবাও, আমি তোমারে দেখি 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 গাছ সাফ করি দিমু, দেখবা। ভাইরে, সব সময় সৎভাবে চলবা, সততার গুণাবলীটাই আলাদা, বুঝছো? জি অয়, জি অয় দরবেশ বাবা, তে বুঝছি, যাই গিয়া আমি। যাইবায়, যাওয়ার রাস্তা সব বায়দি, বালা খারাপ মিলে তো রাস্তা। বালা রাস্তায় সব সময় চলবায়। যাও, রাস্তা খোলা তো, অভাব নাই রাস্তার, যাও, যাইতে পারো। আয় রে অবুঝ মানব, বুঝাইলে বুঝ মানে না, চোখ থাকতে চোখের মূল্য দেয় না মানব জাতি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মাই গো, তুমি অনেক সুখী। জি অয়, আলহামদুলিল্লাহ, আল্লায় আমারে অনেক সুখী রাখছইন। অয়, অয়, হকল সুখী, হকল সুখী। খালি আমি মরছি টাটা পড়ার বেদনা। ইয়া মালিক, তুই বন্ধ কর, তুই বন্ধ কর, তোর বেদনা আর কমতো নায়, ইগু জন্মলগ্ন থাকি, ইগু জন্মলগ্ন থাকি ইঙ্গা কপালত কুবারি, ও বাবা। আমার ফুরি সুখী, আমার দামান সুখী, সব সময় আমার ফুরির দামান্দর লাগি দোয়া করবা। আমার ফুরির দামান্দরে আল্লায় ধন সম্পদ আরো বাড়াইয়া দিতা। আর ই যে বাটে আমার ফুরির দামান্দে আমারে মায়া কররা নানি, ওলা সব সময় হারাটা জীবন মায়া করি যাইতা। বাবাজি, খালি দোয়ায় পায় না, তোমারও জোর লাগে। তিনাই, তিনাই কে? তিনাই কার কিতা? ও ভাবি, তিনাই কিতা গো? তিনাই বুঝো না নি? তিনাই মানে গতর, গতর মানে বেদনা, বেদনা, শান্তি নাই। তুমি বেদনার কুনতা বুঝো নি? তোমার দেহ ধরিলে না বাড়ে মাইয়া বেদনা। মেতে গেলে উমাই খাবে। ফি গন্ধ। ছোট ভাইয়া, তুমি মাতিও না। বাবাজি, আপনে আমারে কিতা কইলা? আমি কিচ্ছু বুঝছি না। তোর জীবন সুন্দর অইবো, সব সময় দোয়া আছে আমার মা জননী। জি অয় বাবা, আমার লাগি দোয়া করবা। আর অউ যে দেখরা নি, ও তাইন অইলা গি আমার জামাই, বুঝছো নি? টেকা পয়সা ধন দৌলত কুনু কিছুর অভাব নাই বাবা, তাইনর লাগিও দোয়া করবা। মাইজি, টেকা হলে মানুষ হওয়া যায় না, মানুষ হতে হলে আচার আচরণ ব্যবহার এসব লাগে মাইজি। বুঝলাম না, বাবায় ভাঙ্গিয়া কুনতা কইন না, খালি কিলার লাখান ঘুরাইয়া চাইয়া মাতইন। দামানি। বাবা, বাবার ভিতরে কেরামতি আছে। হ্যাঁ? ও বাবা, নতুন কুনু ঔষধ আইছে নি ফার্মেসিত? পুরান ঔষধে কাম আয় না, বেদনা। দূর বান কর। বাবায় কিতা কইরা বুঝতেছি না বাবা, কিতা বুঝাইতা চাইরা আপনে? এ বোকা, ভাঙ্গিয়া কইলে বলদেও বুঝে। সময় আইলে বুঝবে, সময় আইলে বুঝবে, সময় আইলে বুঝবে। বুঝলাম। বাবায় কিতা কয় না, আমরা যাইতে। আল্লাহ, বাবায় কিতা থাকি কিতা মাতিয়া যাইন, কুনতা বুঝি না। ও বাবা, একটু খাড়াই। বাবা, নতুন কুনু ঔষধ আইছে নি ফার্মেসিত? পুরান ঔষধে কাম করে না, বেদনা। এ মানব, আল্লায় ডাক, আল্লায় ডাক। আল্লায় তো শিফা করবা, মন তনে, দিল তনে খুলিয়া আল্লারে কও, আল্লায় তো শিফা করবা, আল্লায় ডাক। আল্লাহ নানি? অয়। আল্লাহ, আল্লাহ, বেদনা। বাবা কই গেলা? বাবা, ও বাবা, না, বাবা, ও বাবা। এই পৃথিবী যেমন আছে, তেমনি ঠিক রবে। সুন্দর এই পৃথিবী ছেড়ে একদিন চলে যেতে হবে রে মন, চলে যেতে হবে। যেদিন আমার মহাঘুমে বুজিবে দুই চোখ, পাড়াপড়শি সবাই মিলে পাবে কিছু সুখ রে মন, পাবে কিছু সুখ। রে আমি যে এই পৃথিবীর লোক ভুলে যাবে সবে। সুন্দর এই পৃথিবী ছেড়ে একদিন চলে যেতে হবে রে মন, চলে যেতে। আব্বা, কিতা ব্যাপার? বড় কষ্টর গান গাইন দেখি। বাবা বলি, সব যেহেতু আছো, আজকে তুমাতানরে একটা মনর কথা কই। আব্বা, আপনে কউক্কা, কিতা অইছে আপনার? আমরা অবশ্যই হুনমু। ওই আব্বা, কিতা অইছে তুমার? কও চাই। আহা, তাড়াহুড়া করিও না, সবতাউ ভাঙ্গিয়া কইমু। এরে গো, তুমি যেতা কওয়ার কইলাও, আমারে টেনশন দিও না। আসলে আমি খুব অসুস্থ। আব্বা, ও কিতা কও তুমি? তুমি অসুস্থ? আও, তুমারে লইয়া ডাক্তারর কাছে যাইমু। আব্বা, আপনে অসুস্থ, আমারে কইলা না। আমি তো আর হকির নায়, আপনারে বড় ডাক্তারর গেছে লইয়া যাইমু। অয়, অয়, আও। ওই রে পুত, আমি অখানউ কইতাম চাইরাম। আমি জানি তুমিতাইন আমারে ডাক্তার দেখাইবায়। অইলে বেটা, আমি ডাক্তারো গেছলাম, ডাক্তারে কইছে আমার কিডনি নষ্ট অইগেছে দুইওটা, আমারে বাইরা দেশো নিয়া চিকিৎসা করানি লাগবো, নাইলে আমি বাঁচতাম নায় রে পুত। আমার শরীলর রক্ত নষ্ট অইগেছে। ইয়া আল্লাহ, আব্বা, ই কিতা কইন? আপনে এক কাম করউক্কা, ফল ফ্রুট যা খাইবার খাইলউক্কা, কারণ আপনে ই যে সমস্যা কইরা, ই সমস্যা সমাধানর মতো কুনু উপায় নাই। আর বাইরা দেশো যুদি যাইন, বেকার 3-4 লাখ টেকা খরচ অইবো। হ্যাঁ, আমি তো ভাবছিলাম তুমি আমার মায়ার দামান, টেকাআলা দামান, তুমি আমারে চিকিৎসা করাইবায়। ও বাবা রে, আপনে বুঝইন না কেনে? যুদি 1000, 2000, 5000, 10,000র ব্যাপার অইতো, তে কিমান দিলাম অনে, লাখ লাখ টেকার ব্যাপার। দিমু কিলা? তাও যুদি বুঝতাম কুনু লাভ অইতো, কুনু লাভও অইতো নায়। আব্বা, আমি গরিব মানুষ আব্বা, আমি একটা কথা কইতাম আছলাম আপনারে, আমার কথা হুনবা নি আপনে? কথা? কও কিতা কইতায়? আব্বা, আমার জন্মর পর আমার বাবা মারা গেছে। আমার যখন 10 বছর বয়স আছিল, তখন আমার মা মারা গেছে। ই দুনিয়াত আব্বা, আমার আপন বলতে কেউ নাই। বিয়ার পরে বউ পাইলাম, লগে পাইলাম মা আর বাপ। আপনারারে আম্মা আব্বা ডাকিয়া আমার মনর তৃপ্তিটা মিটাই। আর আইজকে যুদি আমার অউ বাপরেও হারাইলাই আমি, তাইলে কউক্কা, আমি আব্বা কইয়া কারে ডাকমু? আব্বা, আপনে কুনু টেনশন করা লাগতো না আব্বা, আমার তো কুনু কিচ্ছু নাই আব্বা, আমি তো গরিব মানুষ, নিত নেই নিত খাই আব্বা। এখান বাপর ভিটা আছে আব্বা, অউ ভিটা অখান বেচিলিমু, বেচিয়া দরকার লাগলে আপনারে বিদেশ নিয়া চিকিৎসা করাইমু। আর কিডনি, কিডনি আমার তো দুইটা কিডনি আছে নি আব্বা, আমি একটা দিলাইমু আপনারে। আমি হুনছি আব্বা কিতা জানইন নি, এক কিডনি দিয়াও মানুষ বাঁচে। আমি দরকার লাগলে একটা কিডনি লইয়া থাকমু, আর আপনে একটা কিডনি লইয়া থাকবা, তার বাদে তো আমি আমার বাপরে দেখতাম পারমু। আর যুদি আপনে যাইন গি আব্বা, আমি আর আব্বা কইয়া কারে ডাকমু? তুমি না করিও না, তুমার পাও ধরি আব্বা, তুমি মানি না আব্বা, তুমি মানি না। উঠো, উঠো। তুমার আব্বার কুন্তা অইছে না। তুমি তুমার আব্বারে আব্বা ডাকতায় পারবায়। হ্যাঁ? আব্বা, ও কিতা কও তুমি? তুমার কুন্তা অইছে না? না গো মাই, আমার কুন্তা অইছে না। তে হুনো। এরে, কিতা অইছে তুমার? ইয়া আল্লাহ, তাপ দেখি যে বাড়া বাড়ছে। কেনে তুমি ইনো পড়ি রইছো, কও চাই? তুমারে আমি কত করি কইছি, আও যাইগি। তুমারে ইনো মানুষ করি কেউ দামও দের না। না গো, ইখান কইও না। আমি ই বাড়ির দামান। কে কইছে আমার দাম নাই? আমার দাম তো আছে। তুমারে কেউ দামান করি মনো করে নি? সবাই তো তুমারে চাকর ভাবে। সুমনা গো, আমি নু এতিম। আমার মা বাপ কেউ নাই। তুমার বাড়িত যখন আমি আই নানি, তখন মনো করি আমি আমার আম্মারে, আমার আব্বারে পাইছি। তারা যুদি আমারে দাম নাও দেয়, তার বাদেও ইখানো আইলে আমার একটা শান্তি মিলে। আমার মা বাপ ইখানো মনো করি আমার আছে। এরে গো, তুমি এত বালা নি, তারার লাগি তুমি ভাবো, কিন্তু তারা তুমার লাগি ভাবে না। অউ বাদে আমি চিন্তা করি দেখলাম, দেখি একটা পরীক্ষা করিলাই, কুন দামান্দে আমারে বেশি মায়া করে। অউ পরীক্ষা করিয়া দেখলাম, ঠিক করতো। যেগুরে অনো রুষ্টা অনো দিছি, নিন্দিছি, ছোট লোক, কম জাত, গরিব, কততা কইয়া গালাগালি করছি। বাচ্চাটা খাবাইতে অইলেও হিংসাইছি। আইজ অউ দামান্দে আমারে মায়া করে। আর তুমরা তো একটা স্বার্থপর, স্বার্থপর। আব্বা, আসলে আমার ভুল অইছে। তুই আমারে আব্বা ডাকিস? এই মুহূর্তে তুই আমার বাড়ি থাকি বারইয়া যা। আমার দরবেশ বাবার কথাউ ঠিক, শিক্ষিত অইলে মানুষ অওয়া যায় না, টেকাআলা কোটিপতি অইলে মানুষ অওয়া যায় না। মানুষ অইতে অইলে আচার আচরণ, ব্যবহার লাগে। বড় মন লাগে। মাইজি, তুই বাবারে অভিশাপ দিস না, তুই আমারে মাফ করি দে। বাবা, এই ছোট লোক অকলর কথা হুনি হুনি তোরে আর তোর বেটারে কত বেইজ্জত করছি, অনরুষ্ট অন দিছি মাই গো। বাবারে তুই অভিশাপ দিস না, বাবারে তুই অভিশাপ দিস না। না না আব্বা, ইতা কিতা কও? ফুড়িয়ে কিতা বাপরে অভিশাপ দিতে পারে নি? আব্বা, আব্বা, তুমি আমারে মাফ করি দিলাও। মাফ করি দিছি গো মাই। হুনো সাদিয়ার জামাই, একটা কথা কই, যেটা চিরন্তন সত্য, জানিয়া রাখিও, গরিব অইলেও গরিবর মন ভালা।